啥物水做得淋花哦？ 哇，𫣆兜小會恁精哦，等下𫣆兜共下拿洗米水去淋花好無？ 好。 轉來咧。 阿爸！ 細慧，你今晡日仰恁乖呢？來迎接阿爸呢？ 摎生錢。 哦，對哦。等到這錢存等咧，𠊎就帶你出去搞，好無？好無？好。 See you。高麗菜大忒價，買了幾粒，毋過又驚食毋忒。 恁樣哦，啊該仰結煞呢？ 高麗菜乾。 著咧，隔壁阿伯講當會做菜乾，𫣆兜等下去請教佢好無？ 好無？好。 哦，恁強啊！ 阿公婆早有知个啦。 SDGs上到幾時？ 2023台北客家義民嘉年華，歡迎來尞！